안녕하세요. 하늘정원에 있는데요. 초점이 안 맞네. 네, 여기 하늘정원이에요. 알라라리 일어나라. 잃어버리기 전에 빨리 가라. 와. 아, 되는 거야? 나 지금 동영상 찍고 있는 거 안 보여? 여기는 폭포가 있어요. 나나나나나나나 아이고. 하늘 빛정원, 하늘 물빛정원이고요. 산책로예요. 밖에 보이실게요. 아이고. 지금 밖에. 지금 밖에는 음악이 하고 비가 오고 있다. 자, 이제 돌아갈게요. 근데 펜던트 이거는 말했나? 이거 샀고요. 기념품으로 하나 샀고요. 에휴, 지금 사람 많은 데서 찍으니까 너무 창피하네요. 쭉 하면 길이 나오고요. 아까 있었던 우물. 이거 따라가면 네, 끝. 이상이었습니다. 바이.